พี่น้องผม เจอกันเช้าวันอาทิตย์ ที่ 16 แล้วพี่น้อง ลุงหยองเตรียมโตไปหาตัดหญ้าอยู่อันนี่ ต่อจากเมื่อวานตอนแลงนั่นนะพี่น้อง ตะเว็นขึ้นพ้นภูมาแล้ว เบิ่งกระเจี๊ยบลุงหยอง ตอนแรกว่าบ่หน่วย หน่วยจนต้นล้ม หมากมันเริ่มใหญ่แล้วนี่ จนออกดอกจนมันสุดปลายมันแล้ว นี่ ปลายมัน หญ้าของเฮาก็เริ่มสูงยาวขึ้นมาแล้ว ที่เฮาอ่อยปุ๋ยกันมื้อนั้น อันนี้ฮอยงัวน้อยเพิ่นมาเล่น ตอนนี้เพิ่นอยู่ในนั้น อยู่กับพ่อกับแม่เพิ่นนะ ผมสิตัดล็อกอันข้างเลยอันสวนอินทผลัมไป ในสวนอินทผลัมไว้ตัดทีหลังนั่นนะ นี่ละกิจวัตรประจำวันของผู้เฒ่า ตัดทางพุ้นแล้วก็ตัดถอยกลับมา เพราะว่าเฮาตัดมาพุ้น เฮาตัดมาตั้งแต่ตีนภูเขานั่น ตัดรถมารถมาแต่ละมื้อ แล้วเฮาก็สิมาตัดนี่ เพราะว่านี่มันเกิดทีหลังนะ เฮาตัดตอนเดือนใดวะ นี่ อันนี้ก็ยาวพอตัดแล้วล่ะ แต่ว่ามันยังอ่อนกว่าฝั่งทางพุ้นนะ ฝั่งทางพุ้นตอนฝนตกเฮาเข้าไปบ่ได้นั่นนะ มันก็เลยเหลือไว้ พอเบิดฝนเฮาก็เริ่มตัดไล่กลับมาแถวนี้ กับในสวน อากาศเริ่มเย็นๆ เลยพี่น้อง เมื่อวานมีฮอดลมหนาว โอ้ อันนี้ยังออกดอก แต่บ่เป็นหมากใหญ่เลยพี่น้อง บักมาด บักแคน ออกหน่วยออกดอกทุกปี แต่บ่ทันได้แก่ดอก มันเจอแมงหยังมากิน เพราะว่าไว้มันแก่ ไว้สิตัดไปตากไว้ บ่ทันเป็นหมาก มันบ่ทันเป็นเม็ดใหญ่นะ เดี๋ยวเฮาก็สิทยอยตัดในนี่ล่ะ บัดยามตัดมาจากฝั่งพุ้นแล้ว ส้มโอเหลือหน่วยหนึ่ง ตัดให้น้องไปหน่วยหนึ่ง นี่ แก่ละไปพี่น้องว่า